장작 보관대를 만들고 있어요. 바로 여기에 하고 있는데, 여기 저 끝에부터 저쪽 슬로프 있는 데까지 경사 거기까지 한 4m 정도 돼요. 여기에다가 장작 보관대를 만들려고 하고, 어떻게 하면 좋을까 하고 그 아이디어를 계속 찾아봤는데, 미국게 좋더라고요. 미국에 보면 여기 키스톤 반 서플라이라는 회사에서 이렇게 자기들이 만들어 파는 게 있더라고요. 이 회사는 제품을 파는 곳이고 이 설계도를 파는 곳이 아니더라고요. 그래서 이 설계도가 측면도 하고 조감도 그 두 가지만 있어요. 이 플랜상으로는 좌우 폭이 488cm예요. 근데 우리 목재 길이가 360이잖아요. 그래서 이걸 줄이기로 했고, 이 측면도 보면 깊이가 152, 그러니까 5피트죠. 높이 뒷면은 4피트 8인치, 142cm. 앞에 목재 높이는 5피트 6과 4분의 1인치, 168. 그 다음에 처마 끝으로 하면 209cm가 되더라고. 이 각도를 18도 주면 돼 있어요. 사진을 보고 필요한 목재를 쭉 계산을 해봤어요. 이 제일 기초하고 제일 바닥 기초하고 기둥 5개는 4x4 그 목재로 돼 있어요. 방부목, 전부 다 방부목이죠. 그래서 어제 계산을 다 해가지고 오후에 저를 사왔습니다. 진주 우드나라 갔다 왔죠. 그래서 오늘 아침부터 이제 만들고 있는데, 제 밑에는 4x4를 이제 가로 이렇게 대고 3개로 됐죠. 그리고 그 위에 이제 2x4 이거를 이렇게 하나, 둘, 셋, 넷, 5개로 지지를 했고, 그 위에다가 2x4 얘들 쫙 덮으려고 그래요. 그리고 그 상태에다가 이제 기둥이 올라가는 거죠. 설계도에는 얘를 세우는 걸로 나와 있는데, 그렇게 되면 얘를 이 4x4에다 고정시키기가 되게 어렵더라고. 물론 방법이 있겠지. 저 회사는 하는 방법이 있을 텐데, 일단 얘를 저는 눕혔습니다. 이런 식으로 2x4 바닥들을 다 깔아봤는데 아주 좋네. 울렁거림도 없고 아주 튼튼해. 밑에를 한 번씩 더 죄어주고 그 다음에 고정시켜야겠다. 그리고 기둥을 세울 때는 도면상으로는 4x4 기둥을 여기다 세우는데, 여기와 저쪽 끝. 근데 얘를 어떻게 고정시킨다는 게 없어. 오늘도 장작 보관대를 계속 만들고 있고요. 기둥 6개를 다 고정을 했고, 그 다음에 위에 이렇게 저걸 뭐래, 석가래를 몇 개야, 둘, 넷, 여섯, 여덟, 아홉 개를 댔죠. 그리고 이렇게 가로대 4개를 댔고, 그 다음에 시험적으로 여기 집에 지난번에 뜯었던 판넬을 한 장 올려봤어요. 길이가 딱 맞더라고. 건축법상으로 이 높이가 180 이하로는 건물이 아니라고 하더라고. 우리 건축사한테 며칠 전에 물어봤더니, 그 앞에가 168. 그러니까 얘는 건축물이 아니죠. 좀 더 높였으면 좋았을 법한데, 이렇게 약간 숙이고 들어가야 되니까 이렇게 숙여야 되죠. 이게 조금 그래. 이 정도면 장작 보관하는 데는 충분할 거라고 생각됩니다. 장작 보관대가 완성됐습니다. 끝마무리 할 곳이 몇 군데 있지만 이 정도에서 마치기로 했습니다. 일단 지붕은 샌드위치 패널을 했고요. 보일러실을 새로 지면서 떼놨던 것들이 있습니다. 쟤들을 여기다 재활용했고요. 끝에도 그 전에 쓰던 유바 같은 걸 다 활용했어요. 양면도 마찬가지. 이쪽 면, 저쪽 면. 여기는 비가 올 때 저 남서쪽에서 주로 옵니다. 그래서 저쪽 면은 샌드위치 패널을 거의 다 막아줬고, 이쪽은 위를 열어줬죠. 그리고 안에는 탐진 랩이라고 전에 안채 작업하다 남은 게 있는데 그걸 썼어요. 저거는 이제 타이백하고 같은 거죠. 타이백.
굉장히 유명하죠. 얘를 지으면서 제일 어려웠던 게 요거였어요. 이 4x4 기둥이 여기 지금 6개가 있는데 얘를 어떻게 고정시키느냐 이거였죠. 여기는 4x4 하나, 그 다음에 2x4 세로로 하나, 2x4 가로로 했죠. 저 같은 경우는 여기다가 철물 하나 대고 일단 세워놓고 그 다음에 이 볼트 있죠, 이런 거 육각 볼트를 여기다 채워 넣었어요. 여기는 아주 튼튼하라고 뭐 한 면에 4개를 박았네. 4면 다 돌아가면서 박았고, 그 옆에도 아래 4x4랑 연결을 시켜주니라고 여러 개 박았습니다. 그렇다고 얘가 수직이 완전히 맞질 않거든요. 수직, 수평, 그 다음에 힘 받는 거는 완벽하지가 않아요. 그래서 여기 요 X 모양 있죠? 요 지지대를 댔어요. 이것도 키스톤 반스 설계도에 나오지 않는데 아무래도 이걸 해야 될 것 같아서 여기다 만들어 놨어요. 그랬더니 이렇게 밀어도 끄떡도 안 합니다. 아주 튼튼해요. 이쪽도 마찬가지. 끄떡 없습니다. 저 뒤쪽도 2개를 댔죠. 하나, 둘. 저쪽도 X자로 대고 아주 튼튼합니다. 굉장히 튼튼해요. 그리고 얘는 구조에 관련된 건 아닌데 여기다가 하나를 댔어요. 여기 이제 이런 꺽쇠형 이런 철번을 댔고, 이 지붕을 올리기 전에 이렇게 가로 볼을 하나 댔죠. 이 바닥판의 길이가 360cm 거든요 근데 얘는 약간 튀어나오게 했어요. 그러니까 저쪽이 20cm, 저쪽이 20cm, 양쪽으로 20cm 나간 거지. 딱 맞았고, 그 다음에 이 석가래들도 마찬가지예요. 얘도 골조, 전에 보일러실 골조에 뗐던 거 그대로 썼어요. 얘도 200cm, 길이가 똑같습니다. 제대로 이제 구조목이죠. 비 맞지 않는 곳이니까 구조목이고, 나머지 비 맞는 곳들은 전부 다 방부목으로 했습니다. 저 뒷면은 저렇게 탐일랩만 하면 될 것 같아요. 저 공기 통하고 물은 통과하지 않잖아요. 저 정도 충분히 될 것 같고, 그 다음에 목재를 장작을 쌓아 놓을 거기 때문에 저런 밑에다가 하나를 저거 대놨어요. 필요하면 더 돼야겠죠. 측면도 이렇게 했고, 뒷면은 이렇게 데크목을 썼어요. 데크. 얘가 1x4인가 1x5인가 모르겠네. 그 데크 하는 것 중에 제일 좁은 겁니다. 폭이 좁은 거. 얘를 8장을 붙였죠. 요런 데도 전부 다 판넬에 U바를 갖다 썼고, 훨씬 일찍 끝날 수 있었는데 얘로 고정을 했었거든요. 얘를 고정했는데 힘이 너무 약해. 그래가지고 이 임팩트 드라이버를 구입했죠. 임팩트 드라이버를 주문했건만 이 CJ 택배에서 너무 늦게 보내주는 거예요. 보통 오늘 주문하면 내일 도착하지 않습니까? 근데 얘는 3일 걸렸어요. 17일날 주문했는데 20일날 받았어요. 와, 엄청 오래 걸렸어요. 거기다가 제가 CJ 택배에다 직접 전화도 걸고 그쪽에서 확인을 해주고, 그 다음에 대전 허브에 있는 거를 그쪽에서 알고 특별히 해주겠다고 해놓고 그래도 3일 걸렸어요. 이거 엄청나더라고. 저희가 ES산업, 저는 ES산업 걸 여러 가지를 쓰고 있는데 임팩트 드라이버도 성능이 아주 좋습니다. 제가 공사하면서 다른 분들 것도 여러 번 써봤거든요. 힐티라든가 뭐 기타 등등을 써봤는데 아주 뭐 거의 동급입니다. 근데 값은 얘를 12만원 줬어요. 12만 몇백 원. 엄청 좋습니다. 배터리 2개에 그 충전기까지 있죠. 정말 좋습니다. 얘가 뒤에 붙였던 거죠. 폭이 2x4보다 약간 넓구나. 뒷모습은 이렇습니다. 이 키스톤 반스 제품은 3가지가 있는데 제일 긴 게 16피트 짜리죠. 그러니까 16자. 그거는 2콜드랍니다. 그 콜드는 이제 장작 단위죠. 2콜드. 근데 얘는 12자예요. 360cm 짜리. 얘는 1.5 콜드랍니다. 그걸 따져보니까 우리 루베로 따지면 5.3 루베더라고요.
5.3루베. 이 정도면, 꽤 오래 쓰겠죠? 장작 파는 곳에 물어보니까, 우리 저 봉고 트럭 있죠? 저기에 2루베 정도가 실린대요. 옆에 가장자리를 막아주는 저런 판을 대지 않고, 그냥 실으면 잘하면 2루베가 실린대요. 근데 저는 이제 내일 모레 가서 저 판을 옆에 이제 대면서 실어 올 건데, 한 4루베 또는 5루베를 실어 올 수 있을 것 같아요. 그럼 여기 한 번 갔다 오면 거의 꽉 찰 것 같습니다. 장작을 사다가 재워놓고 지켜봐야겠어요. 물론 저 뒤에 틀림없이 보강해야 될 부분이 있을 겁니다. 장작 보관하기 위해서 아마 여기 칸막이를 또 해야 될지도 몰라요. 장작을 쌓다 보면 그것도 사용해 보면서 어떻게 될지 아이디어를 내볼 생각입니다. 오, 해가 금방 떨어졌네. 해가 저 산 너머로 지금 넘어가고 있어요. 네, 감사합니다. 지금까지 하동의 류난가였습니다.